자연과 더불어. 이 시간에는 곽평화 목사님의 말씀입니다. 저는 이번 봄에 화분에 토마토를 심어보았습니다. 동네에서 파는 모종을 사왔습니다. 화분 2개에 각각 한 포기씩 2포기를 심었습니다. 다행히 토마토는 잘 자라서 열매가 열리고 잘 익었습니다. 깨끗하고 잘 익은 토마토 몇 개를 옆집에 갖다 주며 수확을 나누는 기쁨도 나누었습니다. 서양 속담에 의사는 빨간 토마토를 싫어한다라는 속담이 있습니다. 이 말은 토마토를 많이 먹으면 병원에 갈 일이 없을 정도로 건강에 좋다는 뜻입니다. 토마토의 붉은색을 나타내는 라이코펜 성분은 혈관을 깨끗하게 해주고 항암 효과에 좋습니다. 토마토는 과일입니까? 혹은 채소입니까? 저는 어릴 때 한국에서 토마토에 설탕을 뿌려서 여름에 과일처럼 먹기 때문에 당연히 과일로 생각했습니다. 서양에서는 토마토를 퓨레로 만들어 요리의 재료를 만들거나 다른 음식에 소스로 곁들여 낼 정도로 일상생활에 채소로서 다양하게 먹습니다. 1893년 미 연방 대법원에 따르면 토마토는 식물학적으로 과일이요 법적으로는 채소다 라고 판결한 미 연방 대법원 판례가 생겼습니다. 1883년 미국의 관세법에 따라 미국의 채소 산업의 보호를 위해 채소에는 10%의 관세, 과일에는 0%의 관세가 부과되던 때였습니다. 서인도에서 미국으로 토마토를 수입하던 닉스 집안에서 세금 징수원 헤덴을 상대로 토마토는 과일이기 때문에 징수금 10%의 세금을 돌려줄 것을 소송했습니다. 1893년 미국 연방 대법원은 토마토가 저녁 식사에는 나오지만 후식으로는 나오지 않는다 하여 채소로 판결한 사례가 있습니다. 당연히 닉스 집안에서는 세금을 돌려받지 못한 유명한 사건입니다. 성경적 관점에서 세금을 납부하여야 하는 이유가 무엇일까요? 세금, 텍스는 국가나 지방자치단체가 그 운영과 국민 생활에 필요한 재원을 충당하기 위해 국민들에게 부과하는 돈을 말합니다. 구약성경 창세기 4장에 가인과 아벨이 수확한 예물을 통해 예배를 드렸음을 기록하고 있습니다. 아브라함은 전투에서 이긴 후 전리품의 10분의 1을 멜기세덱에게 주었습니다. 출애굽 이후 레위지파를 제외한 11지파에서는 소득 중 11조를 드렸습니다. 구약 시대 당시 사회 체제와 운영이 이루어질 수 있도록 예물을 드려졌음을 알 수 있습니다. 세금에 대한 첫 기록은 요셉이 에집트에서 국민들에게 세금을 징수한 내용이 기록되어 있습니다. 신약 시대에는 예수님께서 바리새인들의 질문에 가이사의 것은 가이사에게, 하나님의 것은 하나님께 바쳐라 하시면서 국민으로서 세금의 의무를 다할 것을 말씀하셨습니다. 하나님께 드리는 헌금과 세금의 성격이 다를 수 있습니다. 그럼에도 불구하고 오늘날 우리가 지향해야 할 세금에 대한 납세 자세를 배울 수 있습니다. 각자의 세금 증가는 수입이 많았음을 의미하는 것이고 수익 창출의 근원이 되는 거래 행위가 많았음을 뜻합니다. 크리스찬이 운영하는 사업체에서 소득세의 증가는 하나님의 축복이 있음을 인정하면서 자원하는 마음으로 즐거이 드린다면 하나님이 기뻐하시리라 생각합니다. 정부는 국민들이 내는 세금으로 국가를 잘 운영하고 국민들은 세금의 의무를 잘 이행하여 살기 좋은 사회로 만들어 가도록 해야겠습니다.
지금까지 자연과 더불어 곽평화 목사님의 말씀이었습니다.